ครับ เอฟซี มื้อนี้ผมมาเบิ่งหม่องที่มันต้องผู้ใหญ่บ้านเนี่ย ที่เฮ็ดให้เห็นอีหยังอยู่ในนี่ ที่มันเป็นอีหยังที่วัดวาสร้างออกมานี่ บัดนี้เพิ่นบ่มีหม่องอยู่หม่องเซาแบบไหน เพิ่นปรากฏตัวให้เห็นอยู่นี่ มาจนว่าหลายครั้งหลายหนแล้ว ตะกี้มันเป็นจอมปลวกเก่าอยู่นี่ เป็นศาลเก่าอยู่นี่ พุ้นล่ะ ให้นั่งอยู่พุ้นล่ะ หันหน้ามาทางนี้ นั่นล่ะ หม่องเขาแต่งนั่นล่ะ นั่งในฮ่มพุ้น นั่งฮ่มพุ้นเลย นั่นล่ะ ให้เขาเฮ็ด ให้แม่เพ็ญนั่งเบิ่งว่าเขาสิอยากได้หยัง เขาอยากอยู่หม่องไหน เขาอันนี้หม่องไหน จะได้เชิญเขาอยู่ให้ถูกให้ทาง เนี่ย ตั้งแต่สร้างกุฏิหลังนี้ขึ้นมานี่มีปัญหา พระก็บ่สบาย พอพระ โยมก็พอโยม แล้วมันเป็นจั่งใด แล้วมีอีหยังอยู่นี่ สิ่งศักดิ์สิทธิ์แนวไหน อยู่ในนี่ เพิ่นเตาะเพิ่นต้อง เพิ่นอยากได้แนวไหน หรือว่าเฮาชาวบ้านเฮ็ดบ่ถูกบ่ อันนี้ผมก็ต้องส่องแยะหาวิธี หาวิธีทำให้ฮู้ให้เห็น ยับไปฮ่มพุ้นเฒ่า นี่ เดี๋ยวดูอยู่หั่น นี่ดึงมานี่ ดึงมานี่ ดึงสารมาพี้ เดี๋ยวดูอยู่พี้ ดึงสารมาพี้ เนี่ย อันนี้ต้นน้ำจ้อยแม่นบ่นี่ ต้นหนึ่ง นี่ ต้นน้ำจ้อย อันนี้เป็นสาเก่าหน่อยเนาะ สาเก่าอยู่นี่ บัดนี้ รอบขุด นี่นะ นี่ติจอมปลวกเก่าอยู่นี่ติ แม่นบ่ อันหนึ่งแม่นบ่ จอมปลวกเก่าอยู่วังอย่างหนึ่ง อยู่คนละหนึ่ง ศาลพระภูมิอยู่วังหนึ่ง ตะกี้ โอ้ ตะกี้ศาลอยู่หั่นแม่นบ่ ศาลอยู่นี่ ศาลเราอยู่ เพิ่นปาฏิหาริย์ให้เห็นหลายรอบแล้ว ต่างคนต่างบ่เฉลียวใจ แต่เพิ่นว่าหยังซั่น ฮะ พระเพิ่นว่าหยัง พระเพิ่นบ่ว่าหยังดอก เพิ่นคือว่ามาเฮ็ดหยัง เพิ่นถามว่ามาพากันเฮ็ดหยังพะนะ ก็ว่ามานั่งเบิ่ง นั่งหาเบิ่งตัวเพิ่นมันต้อง มาตอบมาต้องแนวไหน ข้อยว่าแต่เพิ่นบ่หายให้ เพิ่นก็ ไปเฮ็ดหยัง บ่มีดอกว่าติ บ่มีก็แล้วไป บ่มีก็แล้วไป เพิ่นบ่เชื่อก็คือ เพิ่นบ่เชื่อก็แล้วไป ไปยามเป็นมาอย่ามา ถ้าบ่เชื่อก็อย่าลบหลู่ เห็นหลวงตาหยองติ เดี๋ยวก็ หลวงตาหยองก็เป็นมาแล้ว จนได้ยอมรับแล้วซุมื้อ บ่แม่นว่าอันนี้ เอามาหดน้ำแดงให้เพิ่นแน่นี่ ที่ ตะปิ เอามา มาเฮ็ดให้เบิ่งอยู่นี่ เฮ็ดอันนี้อยู่นี่ มันบ่แม่นว่าเฮามาเฮ็ดเล่นเฮ็ดหัว ชาวบ้านเดือดร้อนก็แล่นไปหาเฮาอยู่ ก็ย้อนหม่องนี้ล่ะ ก็แล้วแต่เพิ่น เชื่อก็ตามเพิ่น ถ้าบ่เชื่อก็แล้วไป แต่ว่าถ้าเป็นหยังมาล่ะ อย่าสิแล่นไปหาผู้ หาเท่านั้นล่ะ ต้องไปว่ามาก อยู่ซื่อๆ แล้ว มากมันเป็นมาก คนต่างคนต่างเชื่อกัน ต่างคนต่างอันนี้ บ่เชื่อก็ ว่ากันบ่ได้ดอกของหมู่นี้ ฮะ อ๋อ บ่นี่ เพิ่นอยู่พี้ เพิ่นปรากฏให้เห็นอยู่นี่ แล้วแม่นเพิ่นแท้บ่ ที่เฮ็ดอิหยังลงไป มันผิดมันถูกแนวไหน ได้ถามเพิ่นเบิ่ง เจ้าไปย่างโกเกกโกเกก ข้อยบอกจอดรถอยู่ข้างนอก คือย่างมานี่ บ่ต้องเว้า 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 เปิดไมค์แล้วเด้นั่นน่ะ บ่ต้องเว้า สาธุเด้อ เจ้าที่เจ้าทางผู้เพิ่นอยู่นี่ แม่นสิ่งแนวไหนอยู่ในนี่ ที่มาปรากฏให้เห็นโต ที่มาปรากฏให้ลูกให้หลานเห็นอยู่นี่ อิหยังอยู่นี่ ให้ออกปากแม่เพ็ญเบิ่ง แล้วคือยังได้เตาะได้ต้องลูกบ้านลูกเมือง เขาเฮ็ดอิหยังผิด เฮ็ดอิหยังถูก ก็ขอให้บอก ลูกหลานมาหานี่ ถึงไม่ ถ้าอยากได้หยังก็ให้บอกโชคบอกลาภเขา ลูกหลานมาขอนี่ ทั้งขอโชคขอลาภนำเด้นี่ เออ ลูกหลานมาดีมางาม มาขอ มาอ้อนวอนหา อย่า อันนี้ปรากฏให้ลูกบ้านเขาเห็น ให้เขาย้านเขาตื่น สิ่งไหนมันบ่ดีบ่งาม ที่ได้ฮู้ได้เห็นไปแล้ว ก็สิให้เขาได้ปฏิบัติตาม บอกในแม่เพ็ญมาเด้อ บาดนี้เจ้าที่เอ้ย สาธุ สาธุ นี่ เอา บาดนี้ ลูกหลานก็ใส่เบิ่ง เออ นี่ นำเอาน้ำหวานน้ำแดงมาถวายนี่เด้อ น้ำแดง มาอยู่มากินนำลูกนำหลานนี่ น้ำดื่ม เอา กินน้ำหวานน้ำแดงเด้อ สาธุ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สาธุ สาธุเด้อ เจ้าที่เจ้าทางแม่นางธรณี ฝากปกปัก ฝากน้ำหวานน้ำแดงลงไปหาเจ้าเพิ่นอยู่นี่ ขอให้ได้รับบุญรับกุศลนำลูกนำหลาน ให้ได้สมความมุ่งมาดปรารถนา ลูกหลานมาดีมางามมาขอ มาวอนมาไหว้ อยากฮู้ว่าอยู่นี่อีหลีบ่ แล้วอยู่นี่ล่ะอยู่เพื่ออันไหน อยู่วางไหน สถิตอยู่วางไหน หรือว่าบ่มีหม่องอยู่หม่องเซา ลูกหลานมาขอโชคขอลาภนำ ให้สามตัวตรงๆ ให้คนบ้านนี้ซาเบิ่งดู ให้มันได้ฮู้ได้เห็นจักเทื่อเบิ่งเนาะ ถ้าออกมาสามตัวตรงๆ นี่ ให้มันได้แตกตื่นเบิ่งคนนี่ ให้มันอันนี้เบิ่ง โปรดภายลูกหลานมา ลูกหลานบ่เคยอันนี้ลบหลู่เด้ ลูกหลานนี่นับถือขนาด ทั้งหลวงตาพินอยู่นี่ก็ดี ลูกตาองค์ที่เพิ่นมรณะไปก็หมู่นั่นล่ะ ทั้งหลวงพี่โอ๋ยหมู่นั่นล่ะ ถ้ามีจิตวิญญาณอยู่ในแห่งนี้อีหลีก็ดี มาบอก ให้มันฮู้มันเห็นบาดนี้ เอา บาดนี้จะได้ทำพิธีขึ้น อ้าว บาดนี้ กินข้าวกินน้ำแล้วบาดนี้ ลูกหลานสิขอเด้อบาดนี้ ลูกหลานสิขอโชคขอลาภนำแหน่บาดนี้ ลูกหลานอยากฮู้อยากเห็น ของจั่งได้มาหา บ่แม่นมาข่มมางา บ่ได้มาข่มเหงเต็งตัก บ่ได้มาต่อสู้สิ่งไหน สิ่งศักดิ์สิทธิ์ในนี่ก็ดี บาดนี้ สาธุ ปะริตวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตาริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน จะ วัตถุหิ เขเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขา คัมภันทะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุเด้อ บาดนี้ เจ้าที่เจ้าทางผู้เพิ่นมีหูแก้วตาทิพย์มาโปรดมาพายลูกหลานเบิ่งดู ให้ 10 บ้านซาห้าบ้าน หรือให้คนบ้านนี้มันแตกมันตื่นเบิ่งดู มันเป็นหยังคือยังบ่อันนี้แท้ เอาเด้อบาดนี้ ครูบาอาจารย์ทุกองค์ทุกองค์นิมนต์เด้อ ลูกหลานยอยืนคู่ค่ายถวายขันห้าขันแปด มีผ้าขาววาหนึ่ง ปัจจัย 12 บาท ลูกหลานสิขอโชคขอลาภนำเจ้าที่อยู่นี่ฮะ ผู้เพิ่นปรากฏตัวให้เห็นอยู่นี่ ทั้งสองคนสามคนนั่นล่ะ สาธุ สาธุ เพิ่นซื้อจั่งใดก็ให้ออกปากบอกเด้อ เพิ่นอยากได้หยังก็ให้บอกเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สาธุ เด้อบาดนี้ จงปรากฏให้เห็นเด้อ บอกลูกบอกหลานโลด ปรากฏโตบอกเลย ออกปากบอกแฮงๆ เอา ถ้าอยู่ก็สิได้หดน้ำหอมให้บาดนี้ เอา นี่เด้อ ฉีดน้ำหอมให้ สเปรย์อันนี้ให้ เขียนหัวข้อดี โอ้ ปลาตัวใหญ่น่ะ ขึ้นในสานี่ จักปลาหยัง หมู่ปลาสะโด หรือปลาหยังนี่ วันเดือนปีหวยหั่นน่ะ ปรากฏให้เห็นโลดเด้อ ปรากฏบอกคักๆ โลดเด้อ แม่นางเอ้ย เจ้าที่ดี นิมนต์เด้อ ลูกหลานบ่ได้รบกวนดอก อยากฮู้อยากเห็น ไปเบิ่งก่อน มันมืด นะ มันมืด ไปเบิ่ง ไปเบิ่งดู เออ ไป อันนี้ เอาไว้นี่ล่ะ เดี๋ยวพ่อเฮ็ด มาปรากฏตัวให้ฮู้โลดเด้อ มาล่ะ มา มีหยังก็มา มาบอกเบิ่งดู ออกปากบอกแฮงๆ อยากได้หม่องอยู่หม่องเซาก็บอกเขา มา มา บ่ต้องมาทวงซื่อๆดอก เข้ามาก็โลด ผู้ใดบ่เชื่อ ผู้ข้าสิเชื่อเองดอก ว่ามีจริงอะ ผู้ใดเขามองบ่เห็น ผู้ข้ามองฮู้มองเห็น ผู้ข้าก็สิเบิ่งเองดอก มาละตัวนั้น ซื่อจังไหนน้อ เป็นจังไหนน้อ อยู่นี่ อยู่จังไหน อยู่ไส อยู่มุมไหน อยู่นั่น โอ้ อยู่ทางนั้นเหรอวะติ อยู่หม่องโพน หม่องกอไผ่นั่นบ่ โอ้ อยู่หม่องนั้น สิให้เฮ็ดจังไหนให้อยู่ บอกออกมาโลด ลูกหลานเขามาเฮ็ดหยัง เขาไปต่อไปต้องเขา บอกออกมาโลด บ่มีบ้านอยู่ บ่มีบ้านอยู่ อยากได้บ้านอยู่สันติ เขายังไปบอกเขา ไปหาเขาอ่ะ โอ้ ถ้าอยากได้บ้านอยู่ก็บอกเขาตัวบัดนี้ บ่มีคนเชื่อ เดี๋ยวผู้ข้าสิเชื่อเองดอก บอกมา ตัวไหน ขอเลย สามตัวตรงๆ เบิ่งดูงวดนี่ บอกมาโลด ปล่อยโชคมาเบิ่ง ผู้ข้าสิพาเอฟซีทางไกลมาสร้างให้ ถ้าคนบ้านนี่มันบ่เชื่อน่ะ มันเป็นหยังพอบ่เชื่อกระดอกกระดอแท้ มันบ่เห็น ส่องฮู้ส่องเห็นติ เขาไปเฮ็ดอีหยังไว้ว่างานของจังได๋ ไปต่อไปต้องเขานั่นน่ะ ไปทำลายบ้านเขา โอ้ ไปเคลียร์ถิ่ม ไปทำลายหม่องเขาอยู่ หม่องเขาเซา อีหยังล่ะน่ะ หา บอกเป็นตัวเบิ่งดู บอกเป็นตัวโลด ภาษามือ ผู้ข้าบ่ฮู้นำดอก บอกเป็นตัวเลย ออกปากบอกโลด บอกมาโลด บอกโลด เป็นตัวเป็นตนออกมาเบิ่งดู เฮ็ดมือให้เบิ่ง ผู้ข้าก็บ่ฮู้แล้ว ตีบ่ถืกดอก เดี๋ยวสิว่าตั๋วกันอีก บอกออกมาเป็นตนเป็นโตน่ะ ให้เขาได้ไปเสี่ยงโชค แล้วเขาสิได้เฮ็ดบ้านเฮ็ดเฮือนให้อยู่ 53 53 มีหยังอีก บ่มี ตัวเดียวเนี่ย เฮ้ย 53 ตัวเดียวเลยเว้ย เฮ้ย สองตัว 53 ตัวเดียว เม็ดเดียวเลยตัวนี้ ซื่อแม่หยัง ปู่ผ้าขาว ปู่ผ้าขาวอยู่นี่ ปู่ผ้าขาว อยู่นี่ ปู่ผ้าขาว เอิ้นปู่ขาว ปู่ขาวเอ้ย ลูกหลานมาหามา อันนี้ก็เอี้ย อันนี้เด้อ ลูกหลาน มีใครอันนี้เด้อนี่ ลูกหลานสิสั่งให้ดอก ถ้ามันถืกนะ ขอให้มันถืกนะ ถ้าบ่ถืกลูกหลานก็บ่มีทุนมีฮอนเด้ แล้วชาวบ้านนี่เขาสิฮู้เรื่องฮู้ดีฮู้งามนำบ่นี่ เดี๋ยวถ้าจังใดจังหนึ่งก็สิได้บอกให้เขา ชาวบ้านเขาเฮ็ดให้ แต่เขาสิเฮ็ดนำผมหรือบ่เฮ็ดก็บ่ฮู้ ให้เขาเฮ็ดวางไหน หม่องนั่นติ หม่องกอไผ่นั่นติ เฮ็ดนี่ โอ้ สิย้ายขึ้นมาอยู่พี้ เออ สิย้ายขึ้นมาอยู่นี่ สิย้ายขึ้นมาอยู่นี่ ตั้งแต่ว่า เพราะว่าวางนั่นน้ำมันท่วมบัดนี้ น้ำมันท่วม อยากมาอยู่นี่แล้ว อยากขึ้นมาอยู่นี่ เบิ่ง ผู้ใดเฮ็ดผิดเฮ็ดถูกก็เบิ่งเอา อยู่นี่ละ รักษาบ้านรักษาเมือง เอาบัดนี้ ลูกหลานสิขอร่างนำแม่เพ็ญเบิ่ง มันสิได้ถามในร่างเบิ่ง ถ้ามีหยังก็สถิตบอกในร่างเด้อ ยาย ยาย เป็นจังได๋ เพิ่นว่าจังได๋เนี่ย ฮะ เพิ่นว่าจังได๋ เพิ่นว่าตะกี้เพิ่นมีบ้านอยู่เลย ตะกี้เพิ่นมีบ้าน บัดนี้ม้างบ้านเพิ่นถิ่ม เพิ่นเฮ็ดเป็นบ้านให้อยู่ บัดนี้เพิ่นบ่มีบ้านอยู่ เพิ่นเลยย่างทั่ว เพิ่นเลยย่างไปทั่วเลย ย่างไป ย่างไปย่างมาอยู่ เพิ่นบ่มีบ้านอยู่ อันหม่องพุ้นเพิ่นก็บ่ไปอยู่นำเขาติ หม่องเพิ่นเฮ็ดไว้พุ้น เพิ่นบ่ได้ขึ้น เพิ่นบ่ได้ขึ้น เฮ็ดจังได๋บัดนี้ หาบ้านให้อยู่ติบัดนี้ เฮ็ดปี๊บเฮ็ดหยังให้เพิ่นก็ได้ เฮ็ดอันบ้านน้อยๆ ให้เพิ่นอยู่เอาเนาะ เฮ็ดปี๊บ เพราะเพิ่นได้มีหม่องซ่อนอยู่ บ่มีหม่องซ่อนหม่องอยู่ ทำลายของเพิ่นหมดแล้ว ตะกี้เพิ่นอยู่พุ้นน่ะ ตะกี้เพิ่นอยู่ไส อยู่พุ้นน่ะ อยู่หม่องรอพระอยู่พุ้นน่ะ หม่องครัวพุ้นน่ะ หม่องครัว หม่องโพนอยู่ครัวพุ้นน่ะ ตะกี้เพิ่นอยู่พุ้นติ บัดนี้ไปเขตทำลายเพิ่น แล้วเพิ่นก็เลยย่างทั่วเลย ทั่ว ที่เพิ่นเฮ็ดให้ ย่างอ้อมหมดเลย นี่ล่ะวะ ที่เพิ่นเฮ็ดให้ฮ้อนให้ไหม้อยู่นี่เนาะ วุ่นวายเลย เฮ็ดให้วุ่นวายอยู่นี่ ถ้าผู้ใดจิตอ่อนก็ตำเลย ดวงอ่อน ถ้าผู้ใดดวงแข็งก็อยู่รอด แต่ว่าเขาบ่เชื่อก็ ถ้ามีกะปี๊บก็เฮ็ดกะปี๊บให้เพิ่น เดี๋ยวพวกเฮาคงจะมาหาเฮ็ดเอา ถ้ามันถืก ถ้ามันอีหยังเนาะ แม่นบ่ ลงทุนบ่กี่บาทดอก บอก ถ้าสิเฮ็ดอันนี้ ซื้อเสาสี่ต้นมายกให้เพิ่นก็ได้ดอก ขอนำเอฟซีเอา เอฟซีเอ้ย สู่ผู้สู่คนนะ ยกอันนั้นให้เพิ่นเบิ่งดู ยก ซื้อแผ่นกระดาษมาเลย บ่ เอากะปี๊บนั่นเลย เด้อ เอฟซี เนี่ย ที่แม่เพ็ญมานั่งเบิ่งนี่ ปู่ขาวเพิ่นให้ตกคู่เดียวโคโลเด้อเนี่ย 53 พะนะ สิไปบนไปล่างก็เบิ่งเอาเด้อ คู่เดียวเลยเด้อนี่ ปู่ขาวอยู่นี่ เพิ่นออกย่างปรากฏตัวให้เห็นอยู่ในชาวบ้านนี่ล่ะ ว่าหั่นก็พระก็เป็นแน่พ่อพระล่ะ บัดนี้ก็หลังจากพระก็มาเจอผู้ใหญ่บ้านนี่ล่ะ ที่เป็นนั่งเบิ่งไปให้ผมส่องญาณเบิ่งให้เห็น ผมก็เห็น ก็ได้บอกเขามาเซ่นมาไหว้นี่ เขามาเซ่นมาไหว้มื้อเช้านี่ นี่ เห็นแต่ธูปแต่เทียนอยู่นี่ บอกให้เขาเอามาเซ่นมาไหว้ เพิ่นบ่กินเหล้า แม่นอีหลี เพิ่นเป็นปู่ขาว เพิ่นกินน้ำหวานน้ำแดงน่ะ ผมก็เลยตามมามื้อนี้ ก็เลยให้แม่เพ็ญมานั่งเบิ่ง ก็เลยได้ขอโชคขอลาภนำเพิ่นนำ พอได้สร้างบ้านสร้างเฮือนให้เพิ่น ถ้าเอฟซีผู้ใดเห็นคลิปนี้ ออกไปนี่ ถ้ามีน้ำจิตน้ำใจก็ให้ติดต่อผมมาแหน่เด้อ พอได้สร้างน้ำทำบุญให้เพิ่น พอได้สร้างบ้านสร้างเรือนให้เพิ่น ผมขอเป็นกำลังใจซอยกันสู่ผู้สู่คนนั่นล่ะ เอา นี่เบิ่งเอาบาดนี้ เอา ท้ายสุดนี่ผมก็ขออำลาพาจากเด้อบาดนี้ เอฟซี ขอให้ทุกคนจงมีโชคมีหมาน สิ่งศักดิ์สิทธิ์นั้นมีจริง ถ้าผู้ใดบ่เชื่ออย่าลบหลู่ ขอให้เอฟซีสู่ผู้สู่คนจงมีโชคมีหมานนำปู่ขาว สวัสดีครับ